영어로는 어떻게 표현하죠? 겨울, 윈터, 여러분들이 잘 알고 있습니다. 자, 이제 여러분들이 직접 우리말을 영어로 써보세요. 함께 보겠습니다. 나는 겨울이 실증이 난다. 나는 실증이 난다. 실증이 나다. 어떤 표현이 있죠? 그렇죠. Be tired of. 이렇게 쓰면 안 되죠. 1인칭이니까 I am. 혹은 이렇게 하면 좀 더 줄임말이 되죠? I'm tired of. 다음에 무엇? 겨울이죠? 겨울이 실증이 난다. 겨울, 윈터죠? 나는 겨울이 실증이 난다. 다시 한 번 확인해 보세요. 다시 한 번 확인해 보세요. 날씨가 따뜻해질 것이다. 날씨가 따뜻해질 것이다. 따뜻한 영어로는 warm. 자, 이제 여러분들이 직접 우리말을 영어로 써보세요. 함께 보겠습니다. 날씨가 따뜻해질 것이다. 날씨, 영어로는 weather라고 하는 편을 쓰죠? 앞으로의 일이죠? 앞으로의 일에 대해서는 will이라고 하는 편을 씁니다. 따뜻한 warm. 그런데 따뜻하게 되다. 비 쓰면 됩니다. The weather will be warm. 이렇게 문장을 쓸 수 있습니다. 그런데 날씨를 나타낼 때는 이슬주어로 쓰는 경우도 아주 많습니다. 그러면 It will be warm. 이렇게 우리가 쓸 수 있겠죠. 그런데 It will의 줄임말은 It will be warm. 이렇게 우리가 쓸 수 있습니다. It will be warm. 날씨가 따뜻해질 것이다. 다시 한번 확인해 보세요. 우리 말을 영어로 써보세요. 나는 밖에 나가, 내 친구들과 함께 놀 것이다. 밖에 나가다, 영어로는 Go outside. 내 친구들과 함께 누구도 같이 놀 것이다. 누구누구와 함께 with라고 하는 편을 씁니다. with my friends. 자, 이제 여러분들이 직접 우리 말을 영어로 써보세요. 함께 보겠습니다. 나는 밖에 나가, 내 친구들과 함께 놀 것이다. 이 문장은 나는 밖에 나갈 것이다. 나는 놀 것이다. 이 두 개의 부분을 and로 연결시키면 됩니다. 나는 밖에 나갈 것이다. 미래에 대한 얘기죠? 따라서 will이라고 하는 조동사를 씁니다. 밖에 나가다. Go outside. 그리고 놀 것이다. and play. 놀다, play. 여기에 with은 쓸 필요가 없습니다. 왜? 앞에 한번 나와있기 때문에 두 번 반복해서 쓸 필요가 없습니다. 내 친구들과 함께 누구누구와 함께 with라고 하는 편을 쓰고 있죠. 내 친구들, my friends. 그런데 I will 이것의 줄임말은 I will I will 이렇게 우리가 나타내죠. 나는 밖에 나가, 내 친구들과 함께 놀 것이다. 다시 한번 확인하세요. I'll go outside and play with my friends. I'll go outside and play with my friends. I'll go outside and play with my friends.